ยอมือ 10 นิ้ว ตั้งขึ้นหว่างกิ้ว ก๋ายเกล้าเกศา แตบใต้พระติตะถลายรัตนา ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ขอยอมือ 10 นิ้วไหว้สาปารมีธรรม ครูบาอาจ๋ารย์ พระเถรานุเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋นด้วยความเคารพ ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพพระครูสังฆรักษ์ ธนอัตรรัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลายกั๋นเป๋นประจ๋ำทุกวันปุ๊ด วันนี้ก็ได้รับเมตตาธรรม ของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม วัดปากตางเจริญ รองเจ้าคณะอำเภอดอยหล่อ ได้เมตตามอบหมายเวลา ตั้งแต่ตี 5 ไปจ๋นเถิง 7 โมงตวยกั๋นเน่อ ศรัทธาญาติโยม จะนั่งอยู่ตวยกั๋น ณ ตี้นี่ นั่งสดับรับฟัง เป๋นเวลาอยู่ 2 ชั่วโมง แต่ว่าถ้าศรัทธาญาติโยมฟังตางคลื่น 104 ของวัดฝายหินนั้นก็คงจะอยู่ประมาณ 1 ชั่วโมง เถิง 6 โมง เปิ้นก็คงจะตัดสัญญาณ แล้วก็จะมีรายก๋านของครูบาอาจ๋ารย์ต๋นอื่น ตี้ได้อยู่ในผังรายก๋านของวัดฝายหิน แต่ว่าในสถานีอื่นๆ นั้น หรือว่าฟังตางระบบอินเทอร์เน็ต ก็คงจะอยู่ตวยกั๋นไปจ๋นเถิงเวลา 7 โมงตวยกั๋น เพราะฉะนั้นวันนี้ศรัทธาญาติโยมต้านตังหลายจะไปฟั่งลุกหนีกั๋นไปไหนเต๊อะเน่อ อยู่ตวยกั๋นก่อน อยู่เป๋นกู้เป๋นกีมกั๋นไป ศรัทธาญาติโยมก็อยู่เป๋นกู้เป๋นกีมอาตมาภาพ อาตมาภาพก็อยู่เป๋นกู้กับศรัทธา ไปฟั่งลุกหนีกั๋นไปไหนเต๊อะนา ลุกไปนึ่งข้าวเป่าไฟ ก็เอาวิทยุไปตวย เปิดวิทยุไปตวย อยู่เป๋นกู้กั๋นไปเน่อ ศรัทธาญาติโยมต้านตังหลาย วันนี้ก็อยู่ตวยกั๋นตั้งแต่เวลาตี 5 ไปจ๋นเถิง 7 โมง 2 ชั่วโมงตวยกั๋นเน่อ ศรัทธาญาติโยม วันนี้ก็รายก๋านมรดกธรรมปื๊นบ้านล้านนาก็อยู่ตวยศรัทธาญาติโยมมาปะกั๋นแล้ว ก่อนตี้เฮาจะได้สดับรับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนานั้น เฮาก็จะได้ย้อมจิตย้อมใจ๋ก่อนเนาะ ศรัทธาญาติโยมต้านตังหลาย จะได้ย้อมจิตย้อมใจ๋ เปื้อตี้จะได้เป๋นดั่งภาชนะรองรับเอาพระสัทธรรมเตสนา เฮาจะได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัยตวยกั๋นก่อนเน่อ ประนมมือ กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศน์ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผาบแป๊ตังปืน ตานะปารมี หื้อเป๋นผืนตังต่อ อุเปกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี หื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผ่านผาไปทุกหนทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงมารผีสางภัยเภททุกตี้ ภพตี้ปังไปนี้ นางแม่ธรณีอัศจรรย์ โสสะเหมือนฝันอยู่ข้างๆ น้ำนาทีนองกว้าง ต่อกว้างแตกตี้ฟองนานองนานอก ก๋ายเป๋นข้าวตอกดอกไม้มาถวายปู๋จา พระแก้วแก่นไท้สะตันพระพุทธังเลย จุ่งมาผายโผด จุ่งอนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี นางแม่ธรณีออกมารีดมวยผมอยู่ข้าง จ้างฮ้ายขายค้า จ้างงาทรัพย์ดิน ป๊นน้ำนาตี้ลงพัดผายคอ จ้างผายหักตบเต๊าพญามาร ฮ้องเอาเอาปูนกั๋ว กับยอมมือขึ้นทูลหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระปุทธเจ้า มีบุญสมภารอันมากนัก พระปุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตางหน้าก็ได้เก้าจั๊น ตั้งไว้ตางหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดั่งฝนแสนห่า ก็บ่มีจักมาไกลได้ ข้าพระเจ้าเลยได้ไหว้ว่า พระปุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง ปุทธะอินตา ธัมมะอินตา สังฆะอินตา อัสสะ อับแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระนึกกึ๊ดเถิงคุณพระปุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้า ตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตางก้ำหน้าก้ำหลังยังต๋นตั๋วแห่งผู้ข้าในวันนี้ คืนนี้ ยามนี้ จิ่มแด่เต๊อะ นะอุดนะอาด นะปัดนะปิด พระเจ้ามีฤทธิ์ปิดโดยปุทโธ นะโมปุทธายะ วะบังบัง โอมสวาหะ ปุทโธ ปุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา ปุทโธ ปุทธังอะระหัง ธัมโม ธัมมังอะระหัง สังโฆ สังฆังอะระหัง ปุทโธ ปุทธังกัณหะ ธัมโม ธัมมังกัณหะ สังโฆ สังฆังกัณหะ ปุทโธ เมนะโถ ธัมโม เมนะโถ สังโฆ เมนะโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย เฮาได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัย พระแก้วเจ้าตังสามประก๋านไปเป๋นตี้เรียบร้อย ต่อไปเฮาต้านตังหลายก็จะได้สดับฮับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา วันนี้ก็จะได้เตสน์ธรรมเรื่องใหม่ละเน่อ ศรัทธาญาติโยม ธรรมจันทประโชติ ก็ได้จบไปในปุธก่อนไว้แล้ว วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรมเรื่องใหม่ ปู๋ร้อยเอ็ด หื้อกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายได้สดับฮับฟังกั๋น ซึ่งเป๋นธรรมนิยาย ธรรมค่าวแบบปื๊นบ้านล้านนา เพราะฉะนั้นก็เจิญจวนศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา ปู๋ร้อยเอ็ด วันนี้ก็จะได้เตสน์ธรรมผูกถ้วนนึ่งเน่อ ก็เจิญจวนได้ตั้งอกตั้งใจ๋สดับฮับฟังกั๋นต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวะ ราชะกะเห วิหะรันติ เวฬุวะเน วิหะรันโต พราหมะณัง เทวานัง มะนุสสานัญจะ กะถัง อะระภะ อิมัง ธัมมะเตสะนัง กะเถสิ สัตถะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ภิกขุเจ้าสามเณรา จวนกั๋นมาแวดเฝ้า นิดนั่งเต้าดาฟังยังราชธรรมเตสนา แห่งพระปุทธเจ้าตี้ไหว้ จุ่งมีใจ๋ติดฮอยฟังเตื้อน้อย จูนโน้นจักเป๋นกุณเมื่อนา โอถ่อมถ้าดาฟังไป ทะละ เอกัง สะมะยัง ยังมีกาละคาบนึ่งไส้ พระตี้ไหว้ถ้าลงญาณสถิตสำราญ ย่างจอดในอาวาสยอดเวฬุวัน พร้อมกับอรหันตามวลหมู่แวดล้อมอยู่ฟังธรรม ยามนั้นพระองค์คำตี้ไหว้รัศมีเรืองไลองอาจเป่งเหลื่อมเยือกหยอดขาวแดงแสงใส ขาวเป่งมนต์ส่อเล่งผิวใส กวนละเมาเอาใจ๋จูผู้อันเข้าไปสู่ล้อมไล อินตาพรหมตน ไหว้เต้าลาดลงจากผาสาทวิมาน แล้วเหาะสันลงสู่ในตี้อยู่ มนุษย์สาเอากั๋นมาน้อมไหว้ พระแก้วแก่นไท้สันธาตังพญา ทาตาลาทาใจ๋เฮาต๋น ต้านเต้าวิรูปักขะกุมภัณฑะองอาจ เต้าเวฬุราชและวิรุณ ตังเต้าต๋นบุญปัจจาปฏิใจ๋จอบ ประกอบโดยเครื่องปู๋จา เตวดาหลายหมู่เอากั๋นมาสู่ฟังธรรม จวนกั๋นกระตำบุญใจ๋ใจ๋นบน้อมไหว้ปู๋จา พระสัตถาสัพพัญญูต๋นเป๋นครูแก่โลก ต๋นนำสัตว์ข้ามโอฆะสงสาร หื้อเถิงนิพพานเป๋นตี้แล้ว คือเวียงแก้วเนรปาน และนา ตาสมิง คะเน ในขณะยามนั้น คนหลวงหลายในโลกหลายจ๋ำปวกไหลมา บ่อาจสังขยานับได้ เอากั๋นมาไหว้พระเจ้านบน้อมเกล้าวันตา ลางพ่องมีก๋ายางามวาวาด ประดับโดยเครื่องอาจผิวใส พ่องงามสุดใจ๋องอาจ ประดับเครื่องราชดูสม พ่องประดับต๋นโดยเครื่องคำมนต์งามยิ่งล้น แก้มกั๋นอัศจรรย์ยิ่งล้ำ พ่องมีผิวดำนักโสด จ๋าอ้อยโอษกำดี ลางพ่องก็มีต๋นองอาจปากจ๋าลาดเสียงหวาน หลายคนสันมากจุผู้นั่งย้ายอยู่เป๋นจุมมานั่งสมหลายเผ่า ภาษาปากเล่าบ่เหมือนกั๋น กำอู้ใผมันกล่าวต้านคนหลายต้านเข้าสู่ในตี้อยู่ฟังธรรม ต่างจากกำออกปากโดยกำหลากนานา เป๋นภาษาหลายส่ำกำอู้พร่ำใผมัน เสียงดังนั้นกล่าวจี้บอกฮู้ตี้ความใน เขาตั้งใจ๋ฟังธรรมแห่งองค์คำตี้ไว้ ก็หากฮู้ได้เข้าใจ๋ต๋ามปัญญา ในปารมีแต่ก่อนได้ส่องผ่อนหลายปาง ปางเมื่อปฐมฌานวิเศษตัดกิเลสตัณหาพ่องก็มาเถิง โสดามวลมากล้างฝูงบาปเผาผลาญพ่องได้ ตุติยฌานอันเลิศพ่องก็เถิงตี้ผะเสริฐ สกิทาคามีพ่องก็ได้ ตติยฌานดีวิเศษต๋ามโดยเหตุปุญญาได้กระตำมาแต่ก่อนในห้องบ่อนจาติหลังและนาตตา ในขณะยามนั้นภิกขุสังฆาพร่ำพร้อมมานั่งล้อมลวงลาย อัศจรรย์ใจ๋บ่น้อย ยังกำถ้อยเสียงจาแห่งคนนานา ในโลกมาจะโจทย์กั๋นหลาย โดยปริยายต่างๆ ว่าคนต่างภาษาเอากั๋นมาจุผู้ได้ฮู้กู้ภาษา มีกำจาหลายหลากฟังลำบากหัวใจ๋ บ่ฮู้กำในกล่าวอู้ผู้นึ่งมาสู่จะถามเป๋นกำงาม พระพ้อยผู้นึ่งปอยบ่ฮู้ยังกระทู้ความใน จึงจะไปตอบถ้อยเป๋นกำน้อย ภาษาตั๋วเสียงดังหนัว พับห้องนั้นตั๋วต้องหงธรรม ลางพ่องเปิ้นจ๋ากำโดยจอบปอยบ่ตอบถ้อยกำจา เหตุบ่ฮู้ภาษากำปากต่างอยู่ ยั่วยั่วใค่หัวเสียงโกลาหลพับไขว้ในห้องใหญ่หงธรรม ยามนั้นภิกขุสังฆานาม มวลหมู่อันนั่งอยู่ปุจฉาก็ถามไปมาจะใจ้ บ่มีต๋นใดสักผู้จักมากฮู้ภาษาแห่งคนนั้นนา มวลมากจุต๋นหากสังฆา จึงโจทนากล่าวอู้เปิ้นมาสู่แสงธรรมเป๋นกำงามอ่อนอ้อยว่า อาวุโส ดูราภิกขุใหญ่น้อยกะนานา ดังลือมนุษย์สาต่างจาติ ปอยฮู้เสียงปากแห่งสัพพัญญู เยียะตังหูดาฟังจุผู้คนหลายหมู่ ภาษาปอยฮู้ธรรม มาเตสนาแห่งพระพุทธเจ้านี้เล่าจาตถาในกาละนั้นเล่าพระพุทธเจ้าต๋นองอาจก็ขวาดฮู้โดยผญา จึงเสด็จออกจากยังอาวาสคันธกุฏิ เสด็จลีลามาสู่ขึ้นนั่งอยู่อาสนะอันโสภาเลิศแล้ว พระต๋นแก้วแสงธรรมโดยกำงามจื้นจ้อยกำอิงอ้อยวอนหูว่า ดูราภิกขุตังหลาย อันมานั่งยายเป๋นหมู่ต้านกล่าวอู้สังจา อันเฮามาจวนใส่ลวดยังไว้บ่เจียรจาเสียนี้เล่าจา เมื่อนั้นภิกขุสังฆา ต๋นองอาจฮู้ฉลาดโวหารจึงนมัสก๋านขับไหว้พระบาทไท้ปู๋จาว่า ภันเต ภะคะวา ข้าแด่พระสัพพัญญู ต๋นเป๋นครูสักสวาท ผู้คลาดลาดจากกั๋นยังฝูงคนอันมารอดสำนักพระยอดศรัทธา เอากั๋นมาน้อมไหว้ต๋นบาทไท้ปู๋จา โดยบุปผาดวงดอก ตังข้าวตอกดอกไม้ลำเตียน นั่งแวดเวียนเป๋นหมู่ นั่งพร้อมอยู่คงธรรม เขาจ๋ากำหลายหลาก ภาษาปากบ่เหมือนกั๋น ยินอัศจรรย์นักโสด มนุษย์โลกฮ้องไต้ก็จะย่อใหญ่บ่เหมือนกั๋น ต่างผิวพรรณแต๊แลนา ว่าอั้น ในกาละยามนั้น พระหน่อแก้วสัพพัญญู ต๋นเป๋นครูวิเศษ จักจากเหตุอันติตา จึงไขขะอุบแก้วเตสนาว่า อทิเตกาเล ในกาละเมื่อก่อน ไต้ลุ่มบ่อนเมืองคน นับถอยหนคืนหลัง อทิตังล่วงแล้ว เมื่อกูต๋นแก้วสันธา เตียวมักกาสงสารเถิงเมินนาน โลกกว้างป้ำเป็งสร้างปารมี ฝูงคนมีบ่น้อย นับได้ 101 ภาษา เอากั๋นมาเป๋นปริวาร นบไหว้กั๋นจุห้องจุมปี้น้องเดียวกั๋น เตียวตี๋นผานบ่พราก ทะละเป๋นสัพพัญญูนี่แล สัพพัญญูพระพุทธเจ้าต๋นผากเหง้าตี้โลกา จักเตสนาไขกล่าวยังห้องข้าวล่วงแล้ว พระต๋นแก้วสันธาก็ตื้อกาละปัดกั๋นงา จักเตสนาเติมเล่าเปื้อหื้อเจ้าภิกขุฟัง จึงไขอทิตังห้องจาติเป๋นขนาดมานาน แก่สาวกะคานองค์อาจตั้งมนุษย์จาติกะนานาว่า ภิกขเว ดูราภิกขุตังหลาย โตดมีศีลใสวิโรจน์ เจื้อเงาโคตรอรหันตา อทิเตกาเล กิลา ภิกขเว เอโก ยุวราชา กุมารโล นามะ ราชา ปาราณสียัง ราชัง กาเลสี ดังนี้เป๋นเก๊า ในกาละนานล่วงแล้วยังมี เมืองแก้วใสโสดกว้างหลายโยชน์สุดต๋า จื้อว่าปาราณสีใหญ่กว้าง คนอยู่สร้างนำหนา ยังมีพญา ต๋นนึ่งใส่จื้อต้าวไท้ ยุวราชนั่งผาสาทเสวยเมือง กับนางเหลืองแนบข้าง ต๋ามกล่าวอ้างต๋ามมี จื้อจันตะเตวีแตบเต้า อยู่ผาบดาวปุรี นางกัญญามี 500 งามยิ่งย้อยใสเหลือง ดังนางเมืองสวรรค์ เขาเอากั๋นแวดล้อมแหนแห่อ้อมไปมา ยุวราชราชากิ๋นเหง้ากับนางหน่อเนาเตวี เสวยปุรีสุขมาก บ่มีพยาธิมาปาน ดูตางสุขสำราญ เสวยราชย์ห้องผาสาท ปาราณสีสัมปัตติ มียศยิ่งจังมามิ่ง งัวควายข้าญิงจายหลาย แวดล้อมแหนแห่อ้อมไปมา ฝูงโยธาหาดฮาว หมู่อามาตย์เสนา ตังพราหมณาจาติคนดี ตังเศรษฐีมูลมั่ง คนคับคั่งป้อก๊า หากเป๋นข้าไพร่ราช อยู่ละลาดสับสน ฝูงลี้ปนเสนา อภิวันตาขาบไหว้ แตบบาทไท้บุญใส มาส่งสวยไร้บ่ขาด แก่พระบาทไท้ราชา ต๋นผาบปารามิ่งกว้าง สุขสืบสร้างเสวยผล บ่มีกังวลมาปาด อยู่สุขมากจมบานแลนา เอโก ยุวราชา ปุตตะโก อโหสิ ส่วนพญายุวราชเจ้าบ่มีลูกเต้าวงศาอันเกิดมากับต๋นเต้าเสวย เจยจมในปุรีกับเตวีเยาวราชในห้องปราสาทมณเฑียรสุขเสถียร แต่เล่าดังจ๊างหนุ่มเนา ปายสารบ่มีงางามเงยงอก มีตั๋วสอกอกอันเปล่า ซบเซาเหงาอยู่ในโลงก็มีแล เอกติวสัง ยังมีในวันนึ่งไส้ พระยศใหญ่ราชาพิจารณาหันแต่อันเฒ่าแก่ จราดังลุกขา ไม้ใหญ่ตั้งต้นใก้ฮิมฝั่ง ลมปั๊ดถั่งไปมา บ่มีพลาหน่วยหอยไว้สืบซอยพันต๋น บ่ฮู้ข่าวกำพานตั๋วเฮา บ่มีลูกหลานใฝ่เอื้อ จักมาสืบเจื้อแตนเมือง มหาปุรีเรืองใหญ่กว้าง จักป่าว่างเสียสูญเต้า บ่มีลูกขุนสืบตอบมานั่งก่อแตนเมือง จักขี่เครื่องไปนาฝูงไพร่ฟ้าประจา บ่มีพญาขินเงามาปกเกล้างำเมืองไพร่น้อย จักเครื่องโศกไหม้ เพราะบ่มีต้าวไท้ราชา จักเป๋นตี้เปิ้งแก่ข้าไต้เมือง กำขี่เครื่องมีนี้เล่า กั๋วเมืองเปล่าด้อมดาย บ่มีเจ้านายปกห่มเมือง จักล่มสถาน เพราะบ่มีลูกหลานสืบสร้าง เยียวว่าเมืองกว้างหากลามคน จักมีปายลุนบ่หย่าจะแล เอวังวุตเต ในเมื่อพญายุวราชโอกาสกล่าวแล้ว อามาตย์แก้วเสนาต้าวพญาน้อยใหญ่ยินกังใก้หลงใหล บ่มีคนใดสักผู้มากล่าวโอปรึกษา อยู่ดักดาสงัดเตศน์ในห้องเขตปราสาท ต้องใผบ่ปองออกปาก ยินฟังยากเหลือใจ๋ จึงไหว้อำลายังพญายศมาก ออกปราสาทพังกากลับคืนมาสู่ในตี้อยู่ไพร่มัน รัตติยาในก๋างคืนนั้นเล่า หินปันธุกรรมพระศิลาบาทแห่งอินตาธิราชราชาแต่ก่อนมา เกยอ่อนบัดนี้ก่อนแข็งจ๋าฮ้อนเววากระด้าง ฮู้อาจอ้างแข็งกล้าต๋น อินตาเจ้าฟ้าใค่ฮู้ว่าแจ้งเจต จึงสัตย์เนตรลงมา ผ่อโขงปาลาเมืองลุ่ม จึงฮู้โขงโดยปัญญาว่า พญายศใหญ่จื้อต้าวไท้ยุวราช ใค่ได้ปุตตราชสืบสร้าง เมืองใหญ่กว้างปาราณสี จักหื้อสมดีแต๊เล่า อินตาเจ้ายศใหญ่ จึงสั่งใจ๊เวสสุกรรมเตวบุตร หื้อลงมาสู่ในตี้อยู่หอใจ๋แห่งต้าวใหญ่ราชา ต๋นใค่ได้ปุตตาลูกไท้ ก็มอบปูติ๊บไข่ 101 ตั๋วแก่ต้าวเหนือหัวยศอาจ ไขโอกาสขีญาว่า ข้าแด่มหาราชเจ้า ข้าจักเล่าอาก๋าน ขอไขขานขาบไหว้มอบต้าวไท้ กล่าวขีญาภิวามหาราชเจ้า ใค่ได้ลูกเต้าปุตตาเป๋นเจ้า เป๋นราชาสืบก่อไว้แตนป้อเสวยเมือง ขอบุญเรืองเป๋นเจ้าจุ่งฟังข้าเล่าถวายสาร อันว่ามหาสถานเมืองใหญ่แห่งต้าวไท้ราชา มีอาณาเขตกว้าง คนอยู่สร้างหลวงหลายหลังเฮือนใหญ่ คดแขวดได้ 108 แสนเฮือน คนจะเดินไปมาทุกตี้ รอดถ้วนตี้ 4 ปี๋ ขอพระบุญมีเป๋นเจ้า หานางเนาสาวจีรกะแนดีหนุ่มน้อยมาอิงอ้อยเป๋นเตวี จุ่งหื้อคนตี๋ก๋องเป่าผาบตั๋วเด้าอาณา ผาบรัฐาเวียงใจ๋ แม่นว่าผู้ใดและมีลูกญิงสาวจีหนุ่มน้อย หมดซอยร้อยนางดีกัลยาณี คบไขว่อันอาจได้มาอาสากิ๋นยังปู หื้อเสี้ยงหมดเล่นเกลี้ยง 101 ปายตั๋ว พญาเหนือหัวเป๋นเจ้า จักยกนางเนาเป๋นดีขึ้นเป๋นเตวี แตบข้างอยู่สืบสร้างแตนเมือง ยศศักดิ์เรืองห้องราชอยู่ผาสาทเสวยเมือง จึงหื้อเสนาเรืองเต้าต้องไปลำร้องเอิ้นปากผาบ จู่ดาวถากธรรมไป ผิว่ามีญิงใดขานตอบก็เป๋นอันจอบดีหลี ควรเอามาสู่ปุรีของเขต หื้อนางเนตรบุญโจ ในกิ๋นปู 101 ตั๋ว ขอพระเหนือหัวกระตำสันนี้เตอว่าอั้นแล้ว เตวบุตรต๋นแก้ววิเศษก็ละเปตหายหนีออกจากปุรีไปสู่ยังตี้อยู่เวไชยนต์ อันเป๋นตี้อยู่แห่งต๋นและนา สุราชาส่วนพญายุวราชเสวยของอาจปาราณสี พระบุญมีหนอเนา ได้ฮู้ข่าวต๋ามมีใจ๋ยินดีเล่งฮาวปีติยาวปิญา จึ่งหื้อเสนาอามาตย์ โดยอาชญาเร็วปาน จึ่งข้ามกองหลวงตี้เป่าไปจุเด้าแดนเมืองและนา เตนาวุตังเขตดังอั้น คาถาปันธนาอันนี้จอยพระยอดซอยสัพพัญญู ต๋นเป๋นครูแก่โลกนำสัตว์ข้ามจากโอฆะสงสาร หื้อเถิงนิพพานเป๋นตี้แล้ว เป๋นเมืองแก้วผาเสริฐ จึ่งบังเกิดเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นตรงศีลใสบริญญา เจื้อนักปราชญ์บำเพ็งดี อันระยะสงฆ์มีละลื่น คนอยู่ปื้นจมปูมานั่งจู หื้อบอกจักเตสนา ออกหื้อต้านตังหลายมานั่งยายอยู่ถ้วนทุกหมู่ล้วน ดาฟังยังคน 101 ผาสาทนี้ไส้ ต้านได้จ๋ำไปจื้อว่าในใจ๋อย่าขาดอย่าประมาทหลงลืม ในกาละยามนั้นพญาปาราณสี จื้อว่าสลียุวราช จึ่งใจ๊อามาตย์ไปหาว่า สูจงรีบดาแต่งหางยังเครื่องจ๊างอาสาไปสู่อาณาตั๋วดาว และตี๋ก๋องเป่าธรรมไป ส่วนเสนาไว้หลวงหลายก็ตี๋ก๋องไป พับฮ้องเอิ้นเป่าฮ้องสัญญา หื้อไพร่ฟ้าฮู้ข่าวผาบจุดาวแดนเมือง บ่มีใผมาเคืองต้านตอบตกสะลอกแดนเมือง เสียงก๋องเนืองผับลอดแผ่วเสียงจอดอาณา ผับโขงปาลาเมืองใหญ่ตังตี้ไก๋และไก๋บ่มี ญิงได้กล่าวตานฮู้ข่าวอาสาเขาจึ่งไปสู่ติสาฝ่ายใต้ ตี๋ก๋องจะใจ๊ถามหา ว่าญิงได้จะจักอาจอาสาเต้าราช ราชามากิ๋นปูร้อยเอ็ดนี้เล่าจา เต อุโภ ยามนั้นยังมีสามคนป้อแม่ลูกอยู่สร้างปลูกอาศัยอยู่หิมในแดนเมืองสอง ขากเฮือนต๋นเฒ่ามีลูกเต้าญิงเดียว สมสะเลวสะอาดดังนางฟ้าราชเมืองสวรรค์ ได้ยินเขามาเป่าฮ้องมาไขว่ฮ้อง ข้าว่าได้ยินกำจ๋าฮ้องกล่าวมาหลอดดาวแดนต๋น นางต๋ามนอดบ่ได้ยินฮ้อนไหม้ในใจ๋ จึงเอิ้นไปถามข่าวว่า ต้านฮ้องเป่ากำใด จงมาใก้เฮือนเฮาว่า อมตะตะ ข้าแต่ปิต๋ามารดาป้อแม่ จุ่งบอกแก่ปุตเต ใค่ฮู้ขีญาตี้ถ้อย จุ่งบอกข้าน้อยปุตตา เถิงกำจ๋าเอิ้นเป่า ใค่ฮู้ข่าวกำดี นางบุญมีวอนแม่ ใค่ฮู้แก่สัญญา ส่วนนางมารดาต๋นแม่จึงบอกแก่ปุตตีว่า ดูรากุมารีแห่งแม่ อันว่าเสียงเป่าแผ่สัญญาแห่งพญาเป๋นเจ้า ใค่ได้หนุ่มเนาวนางดี เมื่อเป๋นเตวีเสวยราชย์ในปราสาทเวไชยพิวาท นางได้ใค่สู้จักหื้อกิ๋นปูร้อยเอ็ดตั๋วใหญ่ กิ๋นขบไขว่บ่เหลือ เต้าจักเอาเมืออยู่สางนอนแนบข้าง เป๋นเตวีเป๋นอัคคมเหสีนั่งจ้าง อยู่สืบสร้างเสวยเมือง ส่วนนางเรืองกุมารีฮู้ความดีตี้ถ้อย นางหน่อน้อยกัญญาจึงกล่าวกับมารดาต๋นแม่ว่า ข้าแด่แม่มาตา ปูนั้นนามีบ่น้อย นับได้ร้อยป๋ายตั๋ว ข้าบ่กั๋วเกิดยาก ยังจับใส่ปากตังมวล บ่พะผวนสักกาก บ่เกิดยากสันใด ยามนั้นป้อแม่ตังสองมีใจ๋มองพระเผา ได้ยินลูกกล่าวกำบ่จอบ จึงตาตอบคำหลายว่า กั๋วเป๋นภัยติดข้อง อาจยาป้องต๋นตั๋ว ว่าดูราลูกญิงเดียว แม่เหยเจ้านี้นาเลยหนุ่มน้อย อย่ากล่าวถ้อยเจียรจาเยียวผิด อาจยาแห่งเต้าป้อแม่เจ้าจักฉิบหาย จงดูได้ อย่ากล่าวกำพระเผาจะขาน แก่ผู้แอ่วบ้านอาณา บ่มีใผจะตอบได้ จึงมาใก้เฮาลา ส่วนนางยาวกุมารีได้ยินวาจีป้อแม่กล่าวคำแก่ต๋นนาง ตี้อกผางฮ้อนไหม้อยู่บ่ได้เววา นางกัญญาฟ้าวฟั่งออกมานั่งก๋างจาน ถามอาก๋านตี้ถ้อยว่า โส ตี้ต้อยกองใจ๋จักไปไหน มารอดบ้านข้ายอดนารี ขอบอกจี้แหนปันทรา เมื่อนั้นฝูงเสนาคนเป่าจึงไขข่าวต๋ามมี ว่าอาจยามีแห่งเต้าต๋นยศยาวราชา หื้อตู๋มาปกเป่าต๋ามข้อ เต้าแสวงหานางกัญญานางวิเศษ ภาพไขว่เขตแดนเมือง บ่มีนางเรืองสักผู้ อาศัยอยู่เหมือนใจ๋ ก๋านมีในฮู้ข่าวพระบาทเต้าราชา หื้อนำมาจุจอดเข้าสู่รอดปราสาท จักป๋งอาจยาปัน คือมันกิ๋นปูติ๊บใหญ่น้อย มีครบร้อยป๋ายตั๋ว เหนือพระเหนือหัวหันที จักยกหื้อเถิงตี้เป๋นดี เอาเป๋นมเหสีแนบข้าง สุขเสพสังเสวยเมือง เมื่อนั้นนางบุญเรืองน้อยนาฏ ใจ๋องอาจจะถาม ด้วยกำงามพาพลอยว่า ดูราเสนาน้อยและใหญ่ ปู๋ร้อยนึ่งปายตั๋ว ข้าบ่กั๋วสักหน่อย ข้ายอดสร้อยขออาสากิ๋นปู๋นานา 101 บ่หื้อเหลือสักเล็กสักน้อย ข้าหมดน้อยบ่ยินแยก ปู๋ร้อยเอ็ดหากบ่ลอม ข้านี้หนอจักกิ๋นสูจุ่งไหว้ ราจาว่าข้ากัญญาหนุ่มเนา ขอไหว้บาทเจ้าอาสา ขอพระราชายศใหญ่จุ่งอยู่ได้สวัสดี ว่าอั้น เมื่อนั้นฝูงเสนาหมู่เป่าได้ฮู้ข่าวกำขาน จึงรีบไปถวายสารบอกกล่าวแก่พระบาทเจ้าราชาเตอุโภ ส่วนปิตามารดาป้อแม่อกฮ้อนแผ่ไฟลน ฮ้อนเววนไห้หิวหาย ว่าเฮายินอายขนาด เพราะนางนาฏแห่งรา ได้ส่งกำเมื่อรอดพญาเป๋นเจ้ากั๋นเต้า ฮู้ข่าวกำจาก็จักมาเอานางไป บ่กล้าต๋นธิราชราชา แดนจักหื้อนางกิ๋นปู๋กั๋นสะหลี บุญจูกิ๋นบ่ไขว้ ยังปู๋ใหญ่ 101 ตั๋ว พระเหนือหัวเป๋นเจ้า จักโกธาเอาเหลือใจ๋ จักใส่ตันตกรรมเป๋นโต้ษดำ กึกใหญ่ลูกแก้วแก่นไทยเตี้ยงฉิบหาย จีวิตวำวายมรณา ขอพูดขาดเป๋นผี ก็ย้อนวาจีกำปาก แห่งนางนาฏอาสาจักผิดอาชญา เต้าใหญ่ลูกแก้วไทยเตี้ยงมรณา บ่อย่าจะแลส่วนว่านางกัญญาแก้วแก่นไทยจักกิ๋นปู๋ได้ 101 ตั๋ว หรือพระเหนือหัวเป๋นเจ้า จักฆ่านางหน่อเน่ามรณา เป๋นสันใดจาไปนา ก้อยอดถ่อมถ้าฟังไป ผูกสองจักไขไป ไปนา ผูกเก้าจาเต้านี้วางลง ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ได้เตสน์เตสนาธรรมแบบปื้นบ้านล้านนา ก็ปริปูรณังไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยมก็ฟังธรรม ปู๋ร้อยเอ็ด ก็ผูกต้วนนึ่ง ก็คงจะฟังตั้งแต่ต้นจ๋นเถิงป๋าย ก็ได้ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย โอ้ ธรรมก็ยาวเหมือนกั๋นเนาะ ศรัทธาญาติโยมต้านสาธุชนเฮาต้านตังหลาย สองหน้าเต๋มเลยเนี่ย เอายาวปอประมาณปู๋ร้อยเอ็ด ก็คงจะเป๋นตี้มาของธรรมผูกเนี่ยเนาะ ศรัทธาญาติโยมต้านตังหลาย เพราะว่าตี้ได้ฮับฟังไป แล้วก็จะได้สรุปเนื้อหาใจ๋ความสำคัญ หื้อกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายได้สดับฮับฟังกั๋นแถมครั้งนึ่ง เพราะว่าต๋อนนี้ก็เวลาตี 5 กับ 51 นาที ก็ยังมีเวลาเหลืออยู่แถมเป๋นชั่วโมงปู้นนา ศรัทธาญาติโยม เพราะว่าอยู่ตวยกั๋นตั้งแต่เวลาตี 5 จ๋นเถิงเวลา 7 โมง ก็ยังมีเวลาเหลืออยู่เนาะ ศรัทธาญาติโยมต้านตังหลาย ต่อไปก็จะได้สรุปเนื้อหาใจ๋ความสำคัญของธรรมปู๋ร้อยเอ็ด หื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังกั๋น อันว่าธรรมผูกนี้นี่เปิ้นก็ได้กล่าวเถิงเนาะ ซึ่งเป๋นธรรมผูกแรก เปิ้นก็ได้ย้อนไปเถิงเมื่อครั้งองค์สมเด็จพระสัมมาสัมพุทธเจ้าเมื่อครั้งมีพระชนม์อยู่นี่ พระองค์ก็ได้ตรัสเตสนาธรรมอยู่ในพระเวฬุวัน เวฬุวันนี่ศรัทธาญาติโยมเป๋นวัดแรกในพระพุทธศาสนานะ ซึ่งพระเจ้าพิมพิสารได้ถวายป่าไผ่หื้อเป๋นวัด หลังจากตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาได้ตรัสผญาสัพพัญญูพระพุทธเจ้าแล้วนี่ ก็ได้ออกเผยแผ่ธรรมไปจ๋นเถิงเมืองของพระเจ้าพิมพิสาร พระเจ้าพิมพิสารนี่ก็เกิดความเลื่อมใสในบวรพระพุทธศาสนานี่ ก็เลยได้ถวายตานวัดเวฬุวันเนี่ย หื้อกับองค์สมเด็จพระสัมมาสัมพุทธเจ้า แล้วก็ก๋านได้ถวายตานวัดเวฬุวันนี่นะ ศรัทธาญาติโยม ก็เป๋นต้นเหตุหื้อว่าก๋านได้หยาดน้ำนี่นะ ก๋านได้หยาดน้ำ เพราะว่าได้ถวายตานสวนป่าไผ่หื้อเป๋นวัดแล้ว พระเจ้าพิมพิสารก็บ่ได้หยาดน้ำหมายตานอุทิศผลนี้ไปหายังป้อแม่ญาติกาสัพพัตตวงศาพี่น้องปี๋ตายเก่าเน่าเมิน เขาตังหลายก็มาต่อยประตู๋ ต่อยหน้าต่าง ต่อยข้างฝา เนาะ หื้อเสียงก๊กก๊กกักกัก ได้ยินเสียงฮ้อง เสียงไห้ เสียงหุย พระเจ้าพิมพิสารนี่ได้ยินก็นอนบ่หลับอะ ศรัทธาญาติโยมก็เกิดความกั๋ว ก็ไปถามพระพุทธเจ้า พระพุทธเจ้าก็บอกว่า โอ้ ได้หื้อตานกุศลอันใหญ่ มีเป๋นบุญอันใหญ่ แต่พระองค์เนี่ยบ่ได้แผ่กุศลหื้อญาติกา ผีต๋ายเก่าเน่าเมินตังหลาย ก็แล้วจะเยียะใดหื้อมันหายเนาะ พุทธเจ้าก็บอกว่า ก็หยาดน้ำหมายตาน อุทิศกัลปนาผลบุญตี้ได้สร้างถวายตานนี้ เอาไปหื้อเนาะ เอาไปหื้อกับญาติกาวงศาปี้น้องตังหลายต่างๆ นานา พระเจ้าพิมพิสารก็เลยได้หยาดน้ำถวายตาน เนี่ยเป๋นตี้ไปตี้มาของก๋านตี้เฮาได้กิ๋นได้ตานได้สร้างกุศลแล้ว เฮาก็หยาดน้ำนะ ใจ๊น้ำเป๋นเครื่องหมายแตนก๋านอุทิศกัลปนาผลบุญนี้ ไปหายังเขาเจ้าตังหลายตี้เฮาจักได้กึ๊ดในอกในใจ๋ เนี่ย ศรัทธาญาติโยม นี่ ในพระเวฬุวันนี่นะ พญาเจ้าพิมพิสารก็ได้ถวายตานแล้วนี่ คนตังหลาย ศรัทธาญาติโยม บ่ว่าจะเป๋นคนภาษาใด 101 ภาษาเนี่ย โอ้ มากั๋นเปื้อตี้จะได้ฟังธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า มากั๋นนักขนาด มากั๋นเต็มข่วงแก้วอาราม ปากั๋นมา บ่ว่าจะเป๋นคนก็ดี เมื่อค่ำเมื่อคืนมา ก็มีตึงเตวบุตรเตวดาลงมาฟังธรรม ตึงพญาอินทร์ พญาพรหม พญายมราช มีตึงต๊าวจตุโลกบาลตังสี่ คือพญาธตรัฐะ พญาวิรูปักขะ พญากุเวระ แล้วก็พญาวิรุฬหะ ซึ่งเป๋นต๊าวจตุโลกบาล ตี้เฮาต้านตังหลายก่อนจะทำก๋านมงคลนี่ ต้องขึ้นต๊าวตังสี่ปู๋จา เพื่อบอกกล่าวหื้อต๊าวจตุโลกบาล ซึ่งเป๋นเตวบุตรเตวดาต๋นฮักษายังศาสนาพระพุทธเจ้า ได้หื้อฮู้ว่า โอ้ เฮานี่จะได้กิ๋นใหญ่ตานหลวง จะได้มีงานมงคลก็ดี เปื้อตี้จะได้สร้างกุศลก็หื้อต๊าวตังสี่นี่คอยปกปักฮักษา อย่าหื้อเกิดเหตุเพศภัยอันใดกับก๋านกับงานเนี่ย ต๊าวตังสี่นี่นะ ศรัทธาญาติโยม ก็ปากั๋นมา เตวบุตรเตวดาก็ปากั๋นมา คนตังหลายก็ปากั๋นมา บ่ฮู้ว่าเป๋นอู้ภาษาใดเนาะ อู้ภาษาใด บางพ่องก็มีเนื้อต๋นอันงาม บางพ่องก็มีเนื้อต๋นอันหม่นอันเศร้า พ่องก็ประดับประดาด้วยแก้วแหวนเงินคำ พ่องก็ใส่เสื้อผ้าอันดี พ่องก็ใส่เสื้อผ้าอันปุดอันขาด แม้ว่าจะอู้ภาษาใด อู้จ๋าภาษากั๋นฟังบ่ฮู้เรื่อง เพราะว่าอู้คนละเสียงคนละภาษา แต่ว่าฟังธรรมนี่ ศรัทธาญาติโยมเขาก็ดักฟังนิ่มอยู่หั้น นิ่มอยู่ฟังธรรมเหมือนกับจะฮู้อะ พุทธเจ้าเตสน์เนี่ย เฮาเตสน์กำเมืองไงเนาะ คนไทยฟังก็ฮู้เรื่อง คนฝรั่งฟังก็ฮู้เรื่อง ก็ด้วยเตจะฤทธีอะเนาะ ด้วยเตจะฤทธีขององค์สมเด็จพระสัมมาสัมพุทธเจ้า คนตังหลายตี้เขาได้ตั้งใจ๋ฟังธรรมแห่งองค์พระพุทธเจ้านี่ หากว่ามีปัญญาปารมีสร้างมาแต่ก่อน บางพ่องก็ได้เถิงปฐมฌาน ก็ได้เถิงโสดา สกิทาคา อนาคา บางพ่องก็ได้ตติยฌาน บางพ่องก็ได้จตุตถฌานเนาะ เถิงฌานตี้สี่ ก็ต๋ามบุญสมภารแห่งต๋นนั้นได้สั่งสมมาตั้งแต่จาติก่อนนะ ศรัทธาญาติโยมต้านตังหลาย ถ้าบ่สร้างสมบุญมาแต่จาติก่อนเนี่ย โอ้ ก็บ่ได้ไปเกิดปะพระพุทธเจ้า อย่างเฮาต้านตังหลายเนี่ย อาจจะเป๋นนึ่งในตี้ได้ไปเกิดในสมัยพระพุทธเจ้า แต่ว่ายังบ่สามารถตี้จะตัดกิเลสเป๋นเหตุหื้อเข้าสู่พระนิพพาน ก็เลยปิ๊กว้ายมาเกิดเป๋นคน มาปะใส่พระพุทธศาสนา ได้มาปะใส่ครูบาอาจ๋ารย์ มาปะใส่วิทยุนะ ยุคหูติ๊บต๋าติ๊บในสมัยนี้มันมีแต๊นะ ศรัทธาญาติโยม เนาะ บ่ต้องได้นั่งภาวนาหยังอะ หูติ๊บต๋าติ๊บตึงบังเกิดหื้อกับศรัทธาญาติโยมต้านตังหลายในปัจจุบันนี้ คือหยัง โทรศัพท์นะกะเนาะ โทรศัพท์กา ทีวีกา อินเทอร์เน็ตกาเนี่ย อยู่ตี้ไหนตางใด แม้แต่เถิงต่างประเทศ อยู่คนละขั้วโลกเนี่ย ก็ยังสามารถตี้จะหันกั๋นได้ อู้กั๋นได้ เนี่ย ศรัทธาญาติโยม เปิ้นยิงกั๋นตี้ไหน ฆ่ากั๋นตี้ไหน ต๋ายกั๋นตี้ไหน ประเทศตางใดเกิดหยังขึ้น เฮาฮู้หมดอะ เนี่ยคือหูติ๊บต๋าติ๊บนะ ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นนี่ เฮาเกิดมาในยุคนี้นี่ มาปะใส่ยุคขององค์สมเด็จพระสัมมาสัมพุทธเจ้า พระสมณะโคดมบรมศาสดาของเฮา ก็ถือว่าเฮานี่ก็มีบุญเนาะ เฮานี่ก็มีบุญได้มาปะศาสนาอยู่ ได้มายังมีมาปะครูบาอาจ๋ารย์ตี้ได้มาออกรายก๋านวิทยุจุ๊ต๋นจุ๊องค์เนาะ ตี้สลับสับเปลี่ยนกั๋นมา หื้อธรรมะ หื้อกับศรัทธาญาติโยมตังหลายได้เปิดเครื่องวิทยุสดับฮับฟัง บ่ว่าจะเป๋นธรรมะแบบปื๊นบ้านล้านนา ก็ธรรมะบรรยาย หลายต๋นหลายองค์ก็ เปิ้นก็ได้นำเอาธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้ามาตรัสเตสนาหื้อเฮาต้านตังหลายได้สดับฮับฟัง เนี่ย คนตังหลายก็มานั่งฟังธรรมพระพุทธเจ้าเนี่ยนะ ก็ได้เถิงบรรลุธรรมอย่างว่าเนี่ย ตุ๊เจ้าตังหลายก็ การใช้สื่อจะทำให้ผ่อนแรงและประหยัดทั้งคนและเวลา เทศนาผ่านสื่อเพียงคนเดียวเสมือนเราเนรมิตนักเผยแผ่ได้เป็นหมื่นเป็นแสน นักเผยแผ่นั้น